เอา สวัสดีครับน้องแนนครับ สวัสดีจ้า เอา มื้อนี้จัดโปรเนาะ จ้า แม่น เป็นชุดตั้งคอกตั้งฟาร์มครับพี่น้องเฮา จ้า แพ็คคู่น่าเลี้ยง ครับ น้องแนนเฮ็ดเป็นล็อกไว้ให้แล้วเนาะ แม่นจ้ะ คอกละสองโตครับ ส่วนราคาก็ติดตามเบิ่งเอาในคลิปว่าน้องแนนเพิ่นจะเปิดโปรแบบใดนะครับ เอ้า ถ้าพี่น้องเฮาเห็นคลิป เบิ่งคลิปแล้วอยากได้ไปเลี้ยง โทรมาเบอร์ใดครับน้องแนนครับ เบอร์โทรก็ 080-969-4817 จ้ะ บวกไลน์เด้อ เบอร์โทร แล้วก็เฟซบุ๊กก็ประกาศิทธิ์ พอดีโชติ ภาษาไทยจ้ะ แล้วก็บ้านโปโล ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดจ้ะ เอา ทีมงานลูกสาวนายฮ้อยขึ้นไว้นะครับ พี่น้องเฮาอยู่หน้าจอ เบอร์โทรแล้วก็พิกัดบ้านนะครับ เอา ทีมงานลูกสาวนายฮ้อยถ่ายทำมื้อนี้วันศุกร์นี่เนาะ จ้ะ ศุกร์ที่ 23 จ้ะ มกราคม พ.ศ. 2569 ครับ บรรยากาศช่วงบ่าย 2 ครับพี่น้องเฮา อุ่นๆ เลยนะน้องแนนนะ จ้ะ เว้ย ยังหนาวอยู่เดี๋ยวนี้ ยังเย็นๆ บ่สำบายอยู่ เอา บ่เสียเวลาเนาะ จ้ะ เข้าคอกแรกเลยครับพี่น้องเฮา เอาไปเบิ่งนำกันครับ ไป ครับ พาพี่น้องเฮาเข้ามาเบิ่งคอกแรกนะครับ คอกนี้เป็นตัวผู้กับตัวเมีย จ้ะ นะครับ ตัวผู้ตัวหันข้างอะเนาะ จ้ะ ส่วนตัวเมียหันท้ายมา หันท้าย งาม โอ้ เบิ่งดากนะ รายละเอียดนะครับ น้องแนนแต่ละตัวครับ อันนั้นลูกเพชรลำโขงจ้ะ อันนี้ลูกเก้าจ้ะ ลูกเพชรลำโขงนี่เป็นตัวผู้เนาะ จ้ะ ตัวผู้ครับพี่น้อง อายุประมาณจัก 7 เดือนจ้ะ อายุ 7 เดือน ความสูงครับ ความสูง 120 จ้ะ ความสูง 120 ส่วน ตัวผู้ก็สิบวกเอาละ ครับ ส่วนตัวเมียนี่เป็นลูกของ เก้าจ้ะ เก้าเจริญ จ้ะ อันนั้นเพชร ครับ อายุกะ 7 เดือน จ้ะ ความสูงส่ำกันเลยเนาะ ตัวผู้สิสูงกว่าหน่อยนึง อ๋อ ตัวผู้ แต่ว่าตั้งไว้ที่ 120 บวก ครับ ประมาณนี้ เอา งามเด้อครับพี่น้อง เดี๋ยวเฮาจั่งเบิ่งรายละเอียดแต่ละตัวกัน เอา น้องแนน ตัวผู้มันใหญ่ เปิดจั่งใดครับ สองตัวนี่ 24,000 จ้ะ 24,000 จ้ะ ส่งฟรี 200 โลจ้ะ ก็เฉลี่ยแล้วก็ตกตัวละ 12,000 เนาะ จ้ะ นะครับพี่น้องเฮา คอกนี่ 24,000 เป็นผู้กับเมียครับ ลูกเพชรกับลูกเก้า เป็นสาวน้อยแล้วเด้อ บ่แม่นหงอหยอเด้อ ครับ สนสะพายทุกตัวแล้ว จ้ะ เอาเบิ่งตัวผู้ก่อนเนาะ จ้ะ เบิ่งตัวผู้ครับนี่ เอาไปจุ่มน้ำคราวเดียวก็ผุ อันนี้คือลูกเพชรลำโขง อ้วนดีพี่ตัน มา เบิ่งท้ายครับ บัดทีนี้เบิ่งลูกเก้าครับ หน้าตา งามตัวนั้น ตัวเมียงาม ตัวผู้ก็ขาวดี นี่ก็อ้วนดีพี่ตัน แม่น ตัวผู้เนี่ยเอาไปขุนไว้ 2-3 เดือนนี่ได้ขายดี ครับ 15,000 บ่อยู่แล้ว มื้อตำหนิหมดเลยน้องแนนเนาะ บ่จ้ะ พี่น้องงามดีเด้อครับ คอกนี่ ถ้าเฮาถ่ายในคอกมันอาจจะเป็นสีมืดๆ แหน่จักหน่อย จ้ะ ครับ แต่ว่าก็พอเบิ่งได้อยู่ดอกครับ แจ้งจังปางอยู่ดอก เอ้า คอกที่แรกครับ ย้ำราคาครับ 24,000 บาท อ้าว 24,000 4,000 จ้ะ ตัวละ 12,000 ครับผม รายละ 12,000 บาทครับ จ้ะ 24,000 ส่งฟรีไปเลย 200 200 โล แม่นจ้ะ นะครับ พี่น้องเฮาจัดโปรให้ ราคานี้ยังพูดคุยได้อยู่เนาะ แม่นจ้ะ ไปแล่นหาไสก็บ่ได้ดอกจ้ะ คู่แบบนี้ ควายตัวใหญ่แล้วดิจ้ะ บ่แม่นควายน้อยเบิ่งแหน่ ครับ งามครับ ที่สำคัญต่อรองได้ครับพี่น้องเฮา เว้าง่ายๆ ครับ น้องแนนเพิ่นเว้าง่าย แม่น เปลี่ยนสายสะพายให้นี่ก็งามเลยล่ะ ครับ ไปฮอดผู้ใดก็มีแต่ผู้ถืกใจเบิดทุกคนล่ะ รับควายจากน้องแนน หน้าคอก ครับผม อ่ะ ครบถ้วนเนาะ จ้ะ คอกที่แรก ลูกเก้ากับลูกเพชร จ้ะ ในราคา 24,000 ครับ จ้ะ ผ่าน ไปเบิ่งคอกที่สองนำกันครับพี่น้องเฮา ไป อ่ะ พี่น้องเฮามาเบิ่งคอกที่สอง คอกนี่เป็นตัวเมียทั้งสองตัวนะครับ เอาลูกสาวพ่อใดนะครับ น้องแนนครับ ไอ้ช้างอุดรทั้งสองจ้ะ เป็นลูกช้างทั้งสองตัว เป็นตัวแม่จ้ะ ครับ อายุ ตัวเมียทั้งสองอายุ 7 เดือน 120 จ้ะ ส่ำกันเลยเนาะ แม่นจ้ะ อายุ ความสูง เป๊ะเลย สูงส่ำกันเบิด เป๊ะเลยครับพี่น้อง เอามาเคียงกันมา ขาวดีดี ควายสองตัวนี้ก็ได้ ครับ ลำยาว โอ้ ลำคิงดี แข้งขาดีพร้อม ดีเนาะ เบิด หางก็พอดี ความสูงก็สิอยู่ประมาณจัก 120 นี่แหละเนาะ น่าเลี้ยงเด้อ ถ้าเงินถึงสี่ตัวนี่ติ ครับ โอ้ย ไปเลี้ยงถิ่มไว้หลักจังละ จากหลักหมื่นต้องได้แสนแล้วเหรอ เอา 40,000 นี่ ราคาครับ เปิดหลายปานใดเนาะ เปิดไว้ 22,000 จ้ะ คู่นี้ 22,000 จ้ะ โปรเลยเด้อ ตัวละ 11 จ้ะ ตัวนี้ ชุดนี้ตัวละ 11 ครับพี่น้อง แม่น เอา 20,000 กับอีก 2,000 บาท จ้ะ ยังพูดคุยได้ดีครับพี่น้องเฮา ลองโทรเข้ามาต่อรอง บุ้ยนะ 22,000 บาท นี่นะ สุดท้ายเปิดดีแท้ เอา เพื่อน หยอดขี้เหี้ยนให้ หยอดยาให้ ครับ เซาเลยล่ะ 22,000 ครับพี่น้อง คุ้นหางไงเนาะตัวนี้ งามดิ ถ้าทุนทรัพย์พี่น้องเฮาหลายก็ยกสี่ไปเลยครับ แม่น 40,000 กว่าเนาะ บ่ถึงห้า ก็ยังพูดคุยได้อยู่เนาะ ก็เด็กน้อยแหละจ้ะ เพราะว่ามันจัดโปรแล้ว เอาไปเบิ่งใกล้ๆ ครับพี่น้อง โปรนี้คือมีลด ส่วนลด ลูกช้างทั้งสองตัวเลยเด้อ ไปไหนครับพี่น้องเฮา ไปย่างไปล่ะ เบิ่งตัวไหนกันเร็ว ตัวไหนครับ อ้าว อยู่ใกล้ก็แล่นเข้ามาเบิ่งก่อนครับ ชุดนี้ สองตัวนี้ก็บ่มีตำหนิหม่องใดเด้อพี่น้องเฮา ตัวนี้งาม ปลอดครับ งามเบิด หางเหิงดี เพราะว่าน้องแนนเพิ่นเช็คมาให้แล้วครับ มีตำหนิเพิ่นก็บ่นำเข้า อู้ อ้วนดีพีตันเว้ย เป็นตาเอาครับพี่น้องเฮา ในราคา 20,000 กับอีก 2,000 บาท 2,000 บาทครับ ชุดที่สอง เป็นตัวเมียครับ โอ้ ไปปล่อยทงปล่อยทาเนาะ แม่น ลงน้ำลงในครับพี่น้องเฮา มุดน้ำตามตามมันนั่น เบิดเอาดิเกรดนี่ หายากอยู่ดิ ควายเกรดสาว ราคาควายขยับเด้อครับพี่น้องเฮา ที่ว่าลูกสาวน้อย เกรดสาวกลางๆ นี่แม่นบ่ ครับ บ่ได้ว่าน้อย บ่ได้ว่าใหญ่คัก ไปเลี้ยงก็สิใหญ่ไปหน้าเลยล่ะ เอ้า นะครับ เบิดแล้วครับพี่น้องเฮา อยากได้คอกใด หรือว่ายกไปเลยก็โทรมาคุยกับน้องแนน ถ้ายกสี่ตัวนี้ก็สิลดได้จักหน่อยอยู่เด้อจ้า เพราะว่ามันไปหม่องเดียว ครับ ก็สิลดค่าขนส่งให้จักหน่อย เอา ถ้าพี่น้องเฮาอยากได้ไปเลี้ยง โทรเบอร์ใดก็ครับ เบอร์โทรก็ 080 969 4817 จ้ะ บวกไลน์เด้อ เมมเบอร์ไว้มันจังสิเด้งไลน์จ้ะ แล้วก็เฟซบุ๊กก็ประกาศสิทธิ์ ภักดีโชติจ้ะ ภาษาไทย แล้วก็บ้าน บ้านโปโล ตำบลดอนโอง อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ดจ้ะ เอา โทรมาหาน้องแนนเพิ่นได้ครับพี่น้องเฮา มักคอกที่หนึ่งหรือว่าคอกที่สองนะครับ คอกหนึ่งก็งาม คอกสองก็งามครับ โอ้ มีแต่เป็นตาเอาเนาะ รุ่นคราวเดียวกันหมดเลยพี่น้อง คอกนั่นมันก็สิใหญ่ ก็สิใหญ่กว่าจักหน่อยได้มา ครับ ราคาก็สูงกว่า ก็เลยเปิด 14 น่ะ คอกนี้จะเป็นผู้หนึ่งเมียหนึ่ง 24,000 เออ ส่วนคอกที่สองนี่จะเป็นตัวเมียทั้งสองตัว เออ นะครับ นี่ หมดแล้วนะครับพี่น้องเฮา อยากได้ก็โทรมานะครับ เบอร์โทรตัวเหลืองๆ อยู่มุมจอล่ะ ทีมงานลูกสาวนายฮ้อยขึ้นไว้แล้วนะครับ หมดแล้วน้องแนนเนาะ ค่ะ คลิปหน้าจังว่ากันใหม่ครับพี่น้องเฮา คลิปนี้ผมทีมงานลูกสาวนายฮ้อย พร้อมกับน้องแนนลาพี่ลาน้องเลย สวัสดีครับ สวัสดีจ้า